วัสดีครับ แฟนเพจ มาจากจันทร์สุรินทร์ศรีสะเกษ มื้อนี้พามากินแบบง่ายๆ พามากินแบบบ้านๆ ครับพี่น้องครับ มากินก๋วยเตี๋ยว ก๋วยเตี๋ยวหมูมื้อนี้ อยู่นี่ล่ะ หมู่บ้านช้าง บ้านตากลาง พี่น้อง บ่แม่นบ้านตาโป่ง ตาสีเด้ บ้านตากลาง อันนี้ครับ บ้านตากลาง พามากินก๋วยเตี๋ยวแบบบ้านๆ นี่ แซ่บๆ ผมซดน้ำแล้วเมื่อกี้นี่พี่น้องเอ้ย มีผักก็มีให้ เป็นผักโหระพา แล้วก็ถั่วงอก ตอนมันเป็นเม็ดเขาเอิ้นถั่วเขียว แต่ว่า นี่ เอามาแช่น้ำแล้วครับ เป็นถั่วงอกพี่น้อง มาเด้อ มาเด้อ ถ้าผ่านมาหมู่บ้านช้าง มาเบิ่งการแสดงช้าง ถ้ายังบ่กินข้าวหรือว่ากินข้าวจั่งใด หิวจั่งใดก็แวะมาอยู่หม่องนี้ล่ะ อยู่หม่องป้ายโลกของช้างสุรินทร์ สุรินทร์เอเลฟันท์เวิลด์นี่ มานี่ล่ะพี่น้อง แวะมาเด้อ ขอกินก่อน แซ่บเด้อ สองเทื่อ กินกับผัก หมู่บ้านช้าง ตำบลกะโพ อำเภอท่าตูม จังหวัดสุรินทร์ ตามมาพี่น้อง หิวข้าว บ่ได้กินข้าว กินก๋วยเตี๋ยว เด็ด